안녕. 뿌지쌤이야. 자, 이 시간에는 자연수에서 진분수를 빼는 겁니다. 와우. 분수에서 분수 빼는 것도 어려운데 자연수에서 진분수를 빼달랍니다. 자, 우리 그러면 먼저 이야기로 넘어가 보자. 쌤이 여기 한번 그려보겠습니다. 어떤 거? 과자를 그려볼까? 아니, 이번에는 초콜릿을 한번 그려보겠습니다. 초콜릿을 아주 예쁘게 한번 그려볼 테니까 어떤 초콜릿을 할까? 쌤은 빨간 초콜릿을 하겠습니다. 아니, 파란 초콜릿. 파란 초콜릿을 지금부터 그려봅니다. 몇 개? 내가 초콜릿을 2개를 가지고 있었지. 이렇게. 그런데 여기서 친구가 나 1개만 빼줘 그러면 이 1개를 그냥 빼주면 되잖아요. 그런데 친구가 갑자기 나 이거 1개를 쪼개서 그 중에 3조각만 줘 그런 거야. 쪼개서 3조각을 주래요. 와, 정말 쪼개서 3조각을 주랍니다. 그래서 쌤이 얘를 그러면 쪼개봅니다. 3조각으로 쪼개 줘야 되니까 이렇게 쪼개면 2조각밖에 안 되네. 한 번 더 쪼갰습니다. 이렇게 4조각 됐죠. 됐습니다. 4조각으로 쪼갠 것 중에 3조각을 줄 겁니다. 하하. 그러면 자, 여기 하나 주고 또 여기 하나 주고 또 여기 하나 주면 나는 어떻게 남을까? 그렇죠. 여기 1개 하고 그 다음에 하나, 둘, 셋, 4개 중에서 1개가 남습니다. 4개로 쪼갠 것 중에서 1개가 남습니다. 그러면 얘를 우리 어떻게 적을까? 대가리 분수, 대분수 뿅 해서 1과 4분의 1 이렇게 적을 수 있죠. 그럼 슉슉 얘를 숫자로 한번 표기해 봅시다. 처음에 뭐 했지? 내가 2개 가지고 있었는데 친구가 몇 개를 빼달라고 그랬어? 하나, 둘, 셋. 4분의 3을 빼주세요 그랬어. 그러면 여기 봤더니 뭐야? 그림에서 보니까 하나를 4분의 4로 바꾸어서 뺀 것과 같습니다. 그렇죠? 하나를 4분의 4 중에서 3조각을 빼는 것 같습니다. 그럼 여기서 우리 이렇게 하면 되겠다. 뭐라고? 이 자연수를 변신하면은 하나 더하기 하나 이렇게도 써도 되죠. 근데 이 하나를 어떻게 바꿔버린다? 이 하나를 4조각으로 쪼갠 것 중에 4개 어떻게? 1 더하기 4분의 4로 다시 말해서 숫자 1을 4분의 4로 바꿔주고 이렇게 빼주면 우와 끝났습니다. 어떻게 여기 4분의 4에서 4분의 3 어떻게 됐지? 4조각에서 3조각을 빼니까 한 조각이 남더라. 떨어져 1개 하고 4분의 1 이렇게 답이 똑같습니다. 그럼 이제 앞으로 우리는 어떻게 한다? 자연수에서 진분수를 뺀다. 뭐라고? 자연수에서 진분수를 뺀다. 그럼 어떻게 할까? 우리는 이것을 이렇게 바꿔버리면 되겠죠. 자연수에서 진분수를 뺄 때는 이제 자연수에서 뭡니까? 이 자연수에서 1 한 개를 잠시 뭘로 바꾼다? 1을 분수로 바꿔서 계산해줍니다. 뭐라고? 1을 분수로 바꿔서 계산합시다. 그럼 어떤 일이 벌어진다? 아까 좀 전처럼 이렇게 그림이 2개에서 4분의 3을 빼면 1개 하고 4분의 1이 남는다. 더하면 1과 4분의 1. 언더바. 빠지직. 수고하셨습니다.